สวัสดีครับ สวัสดีครับ กะจากเมื่อก่อนผมไปจ่มให้พี่อินเนาะ คือจังหวะมันสิแล้งนี่ โอ้ย เพิ่นละซัดน้ำมาให้เต็มปูรูครับ ไอ้ข้าวกำลังหว่านไปสองมื้อนี่ มื้อที่สามมันกำลังสิแตก โอ้ย ต้องมาไล่เป่งน้ำกับสวนทางนี้ โอ้ย ตาย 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 อีกบ่ดนเพิ่นสิว่าแล้ง บ่แม่นเลยนี่เนาะ เบิ่งเด้อ โอ้ ตัวที่กำลังหว่านนะครับ เรียบร้อยเลย เดี๋ยวผมจะพาเลาะเบิ่ง แต่ว่าตัวหน้าห้วยที่พาไปเบิ่งอะ น้ำลงพอดีเลยครับ เป๊ะ แต่ว่าตัวที่กำลังหว่านนี่ หน้าโน่นนะครับ ก็ท่งป่าม่วงอีกท่งหนึ่ง โอ้โห บ่อยากสิเว้า จักสิเป่งน้ำไปทางไหน น้ำมันเสมอนะครับ เดี๋ยวผมจะพาเลยเบิ่ง นี่ครับ งานนี่สิยังนุ่นๆ เนี่ย แต่คืองานนี่ยังพอดีอยู่เด้ โอเคอยู่ โอ้ย ยืนเทิงโพยมดแดงว่ะ นี่ แต่งานเรื่องเก่าเนาะ นี่ ต้องเป่งนะครับ เพราะสันเน่า นี่ไปทางพู้น โอเค แต่งานสองสามงานนี่ครับ แกนี่ต้องเป่ง เป่ง เฮ็ดนาปีแรก พระอินทร์เพิ่นก็ย้านบ่จักคือ ว่าผมสิจ่มให้เพิ่นว่า ไอ้เฮ็ดนาปีแรกก็แล้งบ่ได้ข้าวย้อนฝนบ่ตก แต่ว่าเพิ่นย้านผมว่าให้แนวนั้นนะคือ เพิ่นก็เลยจัดให้เลย พี่น้องเอ้ย เนี่ยผมก็สิเป่งน้ำหม่องนี้เลยนี่ นี่หม่องแกที่ถ่ายหม่องเพิ่นเนี่ย ผมสิถ่ายแกนี่แหละ ผมสิเป่งน้ำนี่ นี่ แกนี่แหละ สิเป่งน้ำลงพู้น ลงไปทางนามีน้อย นามีน้อยข้าวเขียวแล้วเนาะ โอ้ย พอดีเลยครับ เพิ่นหว่านพอดีเนาะ ถ้าข้าวซ้ำนั่น โอ้ย ขังน้ำใส่เลยครับ พลาดไปนิดเดียว พลาดไปสามมื้อมันมาเร็วโพด จักอาทิตย์หนึ่งพอดีเลยครับ งาม โอเค เดี๋ยวขอตัวเป่งน้ำก่อนแป๊บหนึ่ง เดี๋ยวถ่ายให้เบิ่งใหม่ ไล่เป่งน้ำกันสี่ห้างาน โอ้ เมื่อยครับ บ่แม่นบ่หลาย บ่แม่นเกือบคู่งานเลยหรอก เดี๋ยวพอนี่ละ ไล่ๆ ครับ วิธีการหว่านข้าวหน้าแล้งครับ นี่ครับ บ่แม่นหว่านตม หว่านหน้าครับ นี่ไล่ๆ เป่งลงมาครับ โอ้ย ไม่แพ้หูนะ โอ้ย แน่นอน โอ้ย เห็นบ่ ใส่หน่อยผมบ่ มาเอาเชือก มาเอาเชือก เห็นบ่ โอ้ย นี่ เห็นบ่ ขาวๆ หน่อยๆ ครับ เห็นไหม หลายๆ อยู่ครับ แต่ก็เมื่อย นี่ ต้องลงไปท่งป่าม่วงครับ มื้ออื่น แล้วก็ไปเฮ็ดรีโตท่งห้วยครับ กั้นน้ำครับ แล้วก็ต้องขึ้นมาเบิ่งอีกคือเอา แบบหลายครับ นี่ครับ สายเฮ็ดนา ช่วงนี้ ถ่ายช่วงสายเฮ็ดนาเมื่อย ถามว่าเมื่อยบ่ ผู้ใดว่าสิลาออกจากงานแล้วมาหาเฮ็ดนาเฮ็ดนี่ อย่าเถิงนะครับเด้อ ถ้าบ่มีทุนอย่ามาเลย เมื่อยดีได้จ้างผมเฮ็ดก็ได้ เอาอะไรแพงเนาะ ลูกสาวงามๆ นี่ครับ ฟรี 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 โอ้ย โอเคครับ เดี๋ยวผมไล่เบิ่งน้ำต่อกัน เดี๋ยวถ่ายให้เบิ่งเรื่อยๆ โอ้ จังหวะ นี่ครับ คืองานนี่แหลมหน่อย น้ำเต็มปูรูครับ เป่งแพงๆ ลงมา เดี๋ยวสิเป่งลงไปนามีหน่อยครับ นามีหน่อยพอดีแล้ว เอาเล่ายาวแล้ว ห่างแน่เนาะ นามีหน่อย เพราะว่าทาง ผมนี่หว่านทีจักสิรอดบ่รอด ถามว่าเมื่อยบ่ เมื่อยนิดจังหน่อย แต่ก็บ่เครียดนะ บ่คือตอนไอ้เฮ็ดงานอยู่กรุงเทพฯ นะครับ แต่ว่าก็ยังรับคือเก่าครับ รับคือเก่าครับ งานนะ สร้างบ้านครับ ครบวงจรต่อเติม เอาทุกอย่าง แต่ตอนนี้มาเฮ็ดนาซอยแม่ชีครับ แม่ชีเฮ็ดผู้เดียว หลายหม่องโพด ย้านลาวเมื่อย ใกล้สิแล้วครับ เดี๋ยวข้าวยาว จะลงเฮ็ดงานต่อนะครับ นี่ครับ หรือว่าถ้ามีงานที่บ้านก็ไคครับ บ่ได้ลงไป จ้างผมนะ จั่งสิบ่ได้ขึ้นๆ ลงๆ นี่ครับ เดี๋ยวเฮ็ดอยู่บ้านเฮานี่แหละ ไป เป่งน้ำต่อครับ เอาละครับ ก็เป่งแล้วครับ เดี๋ยวมื้อเช้ามาเบิ่งอีกเทื่อนึง แต่ก็บ่อันนี้นะครับ หม่องไหนมันเสมอกันก็บ่ได้ไปนะครับ แบกเสียมมา บ่ได้แบกจก โอ้ย เป่งมันก็หลาย นี่ครับ แม่นหมดเลย ถ้าแม่นหว่านเร็วกว่านี้จักอาทิตย์หนึ่งนี่ โอ้ย พอดีเลยครับ อัดน้ำใส่อย่างเดียว บ่ต้องเป่งออกครับ นี่หน่อข้าวกำลังแตกมิจิครับ ให้เบิ่งว่าหน่อข้าวขึ้นมันเป็นยังไง มันกำลังขึ้นนะครับ ถ้าน้ำขังมันก็สิเน่าเนาะ ไป เดี๋ยวสิสุดแล้ว เดี๋ยวผมสิถ่ายให้เบิ่งว่าเป็นแนวใดเนาะ จังใดก็ฝากติดตามนะครับ ผลงานผมทางเฟซบุ๊กและยูทูบนะครับ ถ้าใครสนใจไกลก็ไปทางติ๊กต็อกเลยนะครับ ไปทางติ๊กต็อกเลยครับ เดี๋ยวไป ฝากติดตามนะครับ เดี๋ยวพาเบิ่งหน่อข้าวครับ ปิดคลิปนะครับ สวัสดีครับ นี่ครับ คือหน่อข้าวครับ กำลังขึ้น ขาวๆ นี่ก็แม่นนะครับ